절대 이러면 안 돼요. 바깥 창문 닫겠다고 창문 밖으로 몸 내미는 거 진짜 위험해요. 근데 바깥 유리가 뿌해서 그냥 두자니 그것도 답답하잖아요. 이게 다 도구를 몰라서 그래요. 이거는 창문 열 필요도 없고 몸 내밀 필요도 없어요. 안에서 밀기만 해도 바깥 유리까지 동시에 닫히고 와이프 모드로 물기까지 바로 밀어내니까 자국도 없어요. 위험하게 닦지 말고 이거 한번 써보세요. 프로필에 최저가 링크 올려뒀어요.